ގަނޑުވަރަށް ވަދެފިއްޔާމުން އުތީމު ގަނޑުވަރުން ފެން ބޮއެގެން ނޫނީ ކާ ނުދާނަމޭ. ދެން މީގަ އޮވޭ އަނެއް ސްޓޯރީއެއް ވެސް އިނގޭތޯ. މީގެ ދެކެވޭ ވާހަކައެއް އޮވޭ. އެއީ އަނެއް އުތީމު ގަނޑުވަރު ވަޅުން ފެން ބޮއެފިއްޔާ އަދި އެއްފަހަރު އުތީމަށް އަންނާނެ. އެކަހަލަ ވާހަކަތަކެއް ވެސް ކުރީގެ އެއްކަލަ މުސްކުޅިވެރިން ހަމަ ދެކެމުންދޭ. ދެން އެހެން ކިޔާ މަޖަލަށް ވެސް މީހުން ހަމަ ފެން ބޭނުން ކުރާނެ. އެގޮތަށް އޭތި އިންނަނީ ވެފަ. ހާއަލިފު އުތީމު ގަނޑުވަރަކީ ރާއްޖޭގެ ސަގާފީ ތަރިކައިގެ ތެރެއިން މުހިއްމު ތާރީޚީ ރަމްޒެއް. އެތަނުގެ މުއްސަނދި ތާރީޚުގެ ސަބަބުން އެތަނަކީ ފަތުރުވެރިންނާ އުތީމަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުގެ މެދުގަވެސް މަޝްހޫރު ތަނެއް. އެހެންނަމަވެސް، ކޮވިޑް 19އާ ގުޅިގެން ރައްކާތެރިކަމުގެ ފިޔަވަޅެއްގެ ގޮތުން މިއަހަރުގެ މާރޗް 19ން ފެށިގެން ވަގުތީ ގޮތުން އުތީމު ގަނޑުވަރު އޮތީ ބަންދުކޮށްފަ. އެއަށްފަހު ޑިސެމްބަރު 13 ވާ އާދިއްތަ ދުވަހު އަލުން ގަނޑުވަރުގެ ޚިދްމަތް ފަށާގޮތަށް ހަމަޖެހިފަވާކަމަށް ސަގާފީ ތަރިކަ ރައްކާތެރިކުރާ ގައުމީ މަރުކަޒުން މިހާރު ވަނީ ބުނެފަ. ގާތްގަނޑަކަށް 8 މަސް ފަހުން އަލުން ގަނޑުވަރު ހުޅުވާލަން ނިންމާފަވާއިރު، މި ހާލަތުގަ އުތީމު ގަނޑުވަރަށް ޒިޔާރަތްކުރުމުގެ ފުރުސަތު ލިބޭނީ ދިވެހިންނަށް. ބިދޭސީންގެ ތެރެއިން އެ ފުރުސަތު ލިބޭނީ ރާއްޖޭގަ ވަޒަންވެރިވެގެން ދިރިއުޅޭ ބިދޭސީންނަށާ ވޯކް ޕާމިޓް އޮތް ބިދޭސީންނަށް. އަދި ފުރަ ބަންދުވެފަވާ އެއްވެސް ތާކުން އަންނަ މީހަކަށް އެ ފުރުސަތެއް ނުލިބޭނެ ކަމަށް އެ މަރުކަޒުން ވަނީ ބުނެފަ. މި ހާލަތުގަ ގަނޑުވަރު ހުޅުވާލިނަމަވެސް، އާ އާއްމު ހާލަތުގަ އުތީމު ގަނޑުވަރަށް ޒިޔާރަތްކުރާ މެހެމާނުން އަމަލުކުރަންޖެހޭ އުސޫލުތަކެއް ވެސް ވަނީ ކަނޑައަޅާފަ. މި ހާލަތުގަ ގަނޑުވަރަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ގަނޑުވަރުގެ ވަޅުތަކުން ފެން ބޭނުންކުރުމުގެ ފުރުސަތެއް ނުލިބޭނެ. އެކަން އެގޮތަށް ނިންމާފަވަނީ ކޮވިޑް 19އާ ގުޅިގެން ރައްކާތެރިކަމުން އަޅާ ފިޔަވަޅެއްގެ ގޮތުން. އުތީމު ކައުންސިލްގެ ނާއިބް ރައީސް މުޙައްމަދު އާދަމް ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވީ، އެވަޅަކީ ޒިޔާރަތްކުރާ ގިނަ ބަޔަކު ފެންބުއިމަށް ބޭނުންކުރާ ތަނެއްކަމަށާ، ޚާއްޞަކޮށް ފެންބޮއެ ހަދަނީ ދާނިން ކަމަށް ވުމުން، އެއީ މި ހާލަތުގަ އެންމެ ރައްކާތެރި ގޮތަކަށް ނުވާތީ، ވަޅުން ފެންބުއިން މިވަގުތަށް މަނާކޮށްފަވާކަމަށް. އެހެންނަމަވެސް، ކޮވިޑް 19ގެ ހާލަތުން އަރައިގަނެވުމުން އެ ވަޅު ބޭނުންކުރުމުގެ ހުއްދަ އަލުން ދޭނެ ކަމަށްވެސް މުޙައްމަދު ވިދާޅުވި. ގަނޑުވަރުގެ ވަޅުކޮޅަކީ އޭގަ ތާރީޚީ އެތައް ކަމެއް އެކުލެވިގެންވާ ތަނެއް. ގަނޑުވަރަށް ޒިޔާރަތްކުރާ ގިނަ ބަޔަކު އެތަނުގެ ވަޅުން ފެންބޮއެ ހަދާ. އަދި އެކަން އެގޮތަށް ހިނގަމުން އަންނަނީ ކާބަފައިން ޒަމާނުއްސުރެ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކެއް އެކުލެވޭތީ ކަމަށް ތުންތުންމަތިން ވާހަކަ ދެކެވޭ. އެ ވަޅުގެ ތާރީޚާ ބެހޭ މައުލޫމާތު ސީއެންއެމްއާ ހިއްސާކުރައްވަމުން، ބޮޑުތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒުގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އަލީ ޝިފާމް ވިދާޅުވީ، އެ ވަޅުން ފެން ބޭނުންކުރަނީ އެންމެ ކުރީ ޒަމާނުއްސުރެ ކާބަފައިން ގަބޫލުކުރަމުން އައި ގަބޫލުކުރުންތަކުގެ ސަބަބުން ކަމަށާ، އެހެންނަމަވެސް މިހާރު އެކަން އެގޮތަށް ކުރަމުންދަނީ ސަގާފަތެއްގެ ގޮތުން ކަމަށް. ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، އެންމެ ކުރީ ޒަމާނުއްސުރެ މީހުން ދިޔައީ ނަދުރު ބުނެ އެކި ކަންތައް ކުރަމުން. އަދި އެ ގަނޑުވަރުގަވެސް ނަދުރު ބުނެ މީހުންނަށް ކަންތައްތައް ކޮށްދީފަވާކަމަށް ޝިފާމް ވިދާޅުވި. އެއީ ގަބޫލުކުރާ އެއްޗެއް ގޮތަށް ކުރިން ފެށިފަ އިންނަނީ. އެކަމް މިހާރު އޭތި ގަބޫލެއް ނުކުރާނެ ދެއްތޯ. މިހާރުގެ މީހުންނަށް އޭތި ގަބޫލެއް ނުކުރާނެ. މިހާރު ދެން ނަދުރު ބުނުމުގެ ކަންތައް ވެސް ސަރުކާރުން އޮންނަނީ މަނާކޮށްފައެއްނު. އެހެންވީމަ އަޅުގަނޑުމެން މީގެ ކުރިން ގަނޑުވަރުގަ ހަމަ ނަދުރު ބުނެގެން ވެސް މީހުންނަށް ކަންކަން ކޮށްދޭ. ދެން އެންމެ ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ހަމަ ނަދުރު ބުނަމުން މީހުން އަންނަނީ. އެކަމް މިހާރު ސަރުކާރުން އޮންނަނީ މަނާކޮށްފަ. ކުރީގަ ނަދުރު ބުނެގެން ފައިސާ އެއްޗެހި ދެއްވާނެ. ދެން ހަމަ މި ކުޑައިރުގަ ކުދިން ކޭލާ ކިރުމާ، ކަންޖާ ކިރުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ކުރާނެ ގަނޑުވަރު ތެރޭގަ. އެހެންނަމަވެސް މިހާރު އެ ކަންތައްތައް ހަމަ ހުއްޓިފަ އޮތީ. މިހާރު އެއްކަލަ މި ދީނީ ކަމެއް ގޮތަކަށް މީހުން ކުރީގަ ހަމަ ދީނީ ކަމެއް ކަހަލަ ގޮތަކަށް ވިސްނައިގެން މީހުން އެ ކަންކަން ކުރަމުން ދިޔައީ. އެކަމް މިހާރު މީހުންގެ ވިސްނުން ވަރަށް ބޮޑަށް ބަދަލުވެފަތާ މި އޮންނަނީ. ދެން ސަރުކާރުން ވެސް ވަނީ މަނާކޮށްފަ އެކަހަލަ ކަންތައްތައް ކުރަން، ނަދުރު ބުނުމުގެ ކަންތައް ކުރަން. ދެން އަޅުގަނޑުމެން ހަމަ އެ ނިޔަތުގެ ވެސް މީހަކަށް އެ ޗާންސެއް ނުދެން. ހަމަ ސަގާފަތެއް ގޮތަށް ކުރާ ކަމެއް އެއަކީ. ދެން މިހާރު ވާ އެއްޗަކީ މީހުން އެގޮތަށް ކުރީގަ ހަމަ ދެން އަނެއްހެން މީހުން ބޭނުންވޭ ކޮންމެ ގޮތެއް ވެސް މިތަނަށް ވިޒިޓް ކޮށްލެވުނީމަ އެ ވަޅުގަ ހުރި ފެން ރަހަ ބަލަން. އެއީ ވަރަށް ގިނަ ބޭބޭފުޅުން ވިދާޅުވޭ ދެއްތޯ މި ފެން ހަމަ ތަފާތޭ، ވަރަށް އަނެއް މީރުކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ދެކެނީ. ދެން ހަމަ އެއީ ދެން އޭގަ ދެކެވޭ ވާހަކަ. ކުރީގަ ނަދުރު ބުނެ ފައިސާ ދިނުމާ، ކުޑައިރު ކުދިން ކޭލާ ކިރުމާ، ކަންޖާ ކިރުން ވެސް އެ ގަނޑުވަރުގެ ތެރޭގަ ދިޔައީ ކުރަމުން. އެހެންނަމަވެސް ފަހުން ސަރުކާރުން ވަނީ ނަދުރު ބުނުމަކީ މަނާ ކަމެއްގެ ގޮތުގަ ކަނޑައަޅާފަ. އެއާއެކު ގަނޑުވަރުގަ ނަދުރު ބުނުން ހުއްޓިގެން ދިޔަ. އެހެންނަމަވެސް ވަޅުން ފެންބުއިމުގެ ސަގާފަތް އަދިވެސް ދެމިއެބައޮތް. ރާއްޖޭގެ ގިނަ ސަރަހައްދުތަކެއްގަ ހުންނަ ފެންވަޅުތަކުގެ ރަހަޔާ، އުތީމު ގަނޑުވަރުގެ ފެންވަޅުތަކުގެ ރަހަ ވަރަށް ބޮޑަށް ތަފާތުވެ، އާދަޔާ ޚިލާފަށް މީރުކަމަށް ގިނަ ބަޔަކު ބުނޭ. އެކަން އެގޮތަށް ވަނީ އެ ގަނޑުވަރު ހުންނަނީ އާއްމުން ދިރިއުޅޭ ސަރަހައްދާ ވަރަށް ދުރު ސަރަހައްދަކަށް ވުމުން، ބިމު އަޑީގަ ހުންނަ ފެން ތާޒާ ވުމުގެ ސަބަބުންކަން ފާހަގަކުރެވޭކަމަށް ޝިފާމް ވިދާޅުވި. އެހެންނަމަވެސް މި ސަގާފަތް ވަނީ ކޮވިޑް 19އާއެކު ހުއްޓުމަކަށް އައިސްފަ. އަދި 8 މަހަށްފަހު ގަނޑުވަރުކޮޅު އާއްމުންނަށް ހުޅުވާލެވިގެން ދިޔަޔަސް، ވަޅުން ފެން ބޭނުންކުރުމުގެ ފުރުސަތު މިއޮތީ ކޮވިޑް 19ގެ ބަލިމަޑުކަމުން އަރައިގަނެވެންދެން ހުއްޓުމަކަށް އަތުވެފަ. މި ހާލަތުގަ ގަނޑުވަރު ހުޅުވާލި ނަމަވެސް، ގަނޑުވަރާ ހަނދާނީ މަރުކަޒަށް ވަދެވޭނީ މާސްކް އަޅައިގެން. އަދި ގަނޑުވަރާ މަރުކަޒުގެ އެތެރޭގަ ހޭދަކުރާ ހުރިހާ ވަގުތެއްގަވެސް ހުންނަންވާނީ މާސްކް އަޅައިގެން. އަދި ވަނުމުގެ ކުރިން އަތް ދޮވުމާ ނުވަތަ ހޭންޑް ސެނިޓައިޒާއިން އަތް ސާފުކުރުމުގެ އިތުރުން އަބަދުވެސް 3 ފޫޓްގެ ދުރުމިން އިޚްތިޔާރުކުރަން ޖެހޭ ގޮތަށް އުސޫލުތަކެއް ވަނީ ކަނޑައަޅާފަ. ގަނޑުވަރަށް ޒިޔާރަތްކުރަން ބޭނުންވާ ފަރާތްތަކަށް ޓިކެޓު ވިއްކާނީ ހެނދުނު 8:15އިން މެންދުރުފަހު 13:30އަށް. މަރުކަޒުން ބުނީ މި ހާލަތުގަ ގަނޑުވަރަށް ޒިޔާރަތްކުރަން ބޭނުންވާ ފަރާތްތަކުން ޒިޔާރަތްކުރަން ބޭނުންވާ ދުވަހުގެ އެއްދުވަސް ކުރިން އެ މަރުކަޒަށް ގުޅާ އެޕޮއިންޓްމަންޓް ހައްދަން ވާނެ ކަމަށް. ދުވާލެއްގެ މައްޗަށް ދޫކުރާނީ ގިނަވެގެން 50 އެޕޮއިންޓްމަންޓް. އިތުރު ފުރުސަތު ދެވޭނީ ވަގުތު އެއްވަރަކަށް ބަލަންޖެހޭ ކަންކަން ބެލުމަށް ފަހުގަ ކަމަށްވެސް އެ މަރުކަޒުން ބުނެފަވޭ. އުތީމް ގަނޑުވަރަކީ ހުސެން ހަބީބް ތަކުރުފާނު އުޅުއްވި ގެކޮޅު. އުތީމް ތިންބެއިންނާ ފާތިމާފާނު އުޅުއްވާ ބޮޑުފުޅުވީ މި ގެކޮޅުގަ. މި ގެކޮޅު ބިނާކުރެއްވި ވަކި ތާރީޚެއް ކަނޑައެޅިގެން އެނގޭކަށް ނެތް. ނަމަވެސް އިމާރާތް ކުރެވުނީ އައްސުލްޠާން ކަޅު މުޙައްމަދު ސިރީ ދަންމަރު ބަވަނަ މަހާރަދުންގެ ރަސްކަމުގެ ދުވަސްވަރު. އިހުގަ މި ގެކޮޅު ބިންތަކުގެ ބައެއް ހަދާފަހުރީ ބިމަށް ކާނި މުޑި ޖަހާ ދެމުޑި ދޭތެރޭ ގާފޮޅުމަތީ ފަތިވަކަރާ އަރިވަކަރު އަޅާ އެ ވަކަރުތައް މެއްލަގަހާ ލާދުނބުރިން ބިއްގަތާ ބިތުގެ ބޭރުން ސަޓާ ޖަހާ އޭގެ މަތިން ބިއްފަތް ދަމާ އޮބި އަޅައިގެން. ނަމަވެސް ދަމާދޮރުގަ ލާފަހުރި ބިއްތައް މިހާރުވެސް ފެންނަން ހުރީ އޭރު ހުރިގޮތަށް ލަކުޑިން. މި ގެކޮޅު ހިޔާކޮށްފަހުރީ ބިއްފަނުން.